各位鄉親，大家好！又到了𠊎等停動停動个時間。𠊎係今晡日个先生高倫，這下愛教大家人个係太極拳个動作。太極拳係𠊎等大中華民族發明个運動，裡背有漢醫、經絡、道家个養生技術在裡背。大人可以健身，細人仔可以防身強身，老人家共樣嘛可以養生。速度毋會忒遽，強度毋會忒大，可以分𠊎等細人仔、大人、老人家做一生人个運動。等下就同先生共下來運動哦！在開始主要運動進前，𠊎等先來做熱身運動哦。來，第一個動作，同𠊎共下做箭步繞環。好，來。好，肩頭愛拿䟘來，放，拿䟘來，正放下去。好，換片。定定仔做，慢慢仔做，毋怕。第二個動作，腰部繞環。動作做比較毋怕，吼，啊，定定仔來，吼，換片。好，第三個動作，不倒翁，兩隻腳伸直直，好。共樣，吼，屎朏毋好翹翹，吼，肚屎毋好凸凸，吼，腳愛拿䟘來，放下去。第四個動作，刷腰，吼，兩隻手伸直，慢慢仔來，毋好忒遽。第五個動作，T字開胯，腳同𠊎共樣。好，頭前兩擺，第三擺打開來，第四擺歸來，一、二、三，打開來，四，歸來，一、二、三、四，好，換腳，慢慢仔換。好，動作嘛共樣做比較大，慢慢仔來就好了。第六個動作，大馬步坐，吼，屎朏坐下去，吼，愛記得膝頭毋好恁仔無力啊，打開來。屎朏毋好翹翹，肚屎毋好凸凸，恁仔企等就好了，恁仔企等。好，來換片。再換片。好，第七個動作，起落式，腳打開來，同个肩頭平大，好，手慢慢仔放起來，吐氣往下坐，慢慢仔就好。慢慢仔就好。下一個動作，共下來做吼，起來，打開來，又歸來，又坐下去，䟘起來，打開來，歸來，過坐下去，定定仔來就好，毋使遽。所以講，𠊎等細人仔、大人、老人家攏可以做。最尾一個動作，一隻腳頭前，吼，坐佇後背，聳去頭前，坐佇後背，聳去頭前。過兩擺。好，𠊎等換腳，屎朏坐在後背，聳去頭前。好，𠊎等今晡日个熱身動作就做到這片，這滿同先生共下來做主要運動哦。第一個動作，按手式，按手式。這滿先做手个動作，兩隻手打開來，同肩頭平大。好，放輕鬆个收過來。好，收過來个時節，這个毛拿䟘起來，放輕鬆。好，收過來後，撳下去，撳到你个腰骨這片。好，又兩隻手又鬆出去。好，過來，放輕鬆，撳下去，又鬆在頭前。好，過來，撳下去，又鬆去頭前。好，這係手个動作。再來，腳个動作，一隻腳在頭前，一隻腳在後背，好，共樣坐後背，正過鬆去頭前。這擺動作个腳較簡單，好，鬆去頭前。愛記得哦，鬆去頭前个時節，後面个腳毋好恁仔拿䟘來，屎朏莫翹翹，哦，共樣坐過鬆，身體愛坐比正。好，這个就係腳个動作。再來，𠊎等手腳共下來做。好，手放輕鬆。好，坐過來个時節，兩隻手放輕鬆个放下去，鬆在頭前，放輕鬆，撳下去。愛記得哦，屎朏莫翹翹。放輕鬆。做另一片个時節嘛共樣。放輕鬆，收過來，兩手撳下去，鬆在頭前。好，兩片个動作攏共樣，這滿𠊎來做兩片共下，試看啊先吼。好，準備愛轉一片了哦。坐下去，手放下來，腳收過來，出腳，鬆去頭前，放輕鬆，這片，過做一擺，換片。手放下來，腳收過來，正出去。過換片。手腳共下收過來，共下出去，過做一遍。共下收過來，出氣。恁仔一個動作就可以右片、左片，一直換，一直做。愛記得，身體愛正，屎朏愛坐下去，膝頭愛對腳尖。定定仔做。係毋係大人、細人仔，攏可以做。定定仔來，放輕鬆。強度毋會忒大，速度毋會過遽，就恁仔定定仔做，慢慢仔做。今晡日个動作就到這滿。做運動之後，𠊎等做十擺好身體放輕鬆个運動哦。來，這滿同𠊎做。兩隻手，當面繃，兩隻腳，拿䟘起來。10秒鐘，好，放輕鬆，換片。10秒鐘了，換片。愛記得莫放倒仔哦。好，慢慢仔過來。好，第二个動作同𠊎共樣，一個腳頭前，一個腳後背，好，一隻手伸直直，另外一隻手，好，扳過來。再來，𠊎等換片，換腳，另外一隻手伸直直，攬入來。第三个動作，共樣，兩腳打開來肩頭，兩隻手落背。再來，共樣，兩片䟘來，對頭前，十擺坐下去，打開來，對頭前，慢慢坐下去。頭下个動作學會無？等下就同先生來學新个動作哦。今晡日个主題係蘭鵲尾，係頭前教過个動作黏共下。第一个動作，捧手。打開來，屎朏坐後邊係隻腳，攬球。再打開來。右片係恁仔，左片嘛係。打開來，跍來，揇一粒球仔。再來，下一個動作，驢子式。轉一下，放到後背，跍來，兩手拈仔，送去頭前，定定仔打開來，身體坐在後腳，後背手過來拈等，送去頭前。左片嘛共樣，恁仔做。打開來。到後背，打開來，兩隻手放在後背，手拈䟘來。送去頭前。第三個動作，按。兩手放輕鬆，手過來，撳下去，又送去頭前。放輕鬆，撳下去，送去頭前。另外一片，放輕鬆，手過來，送去頭前。定定仔做。嘛愛記得屎朏毋好翹翹，後腳毋好拿䟘來。好，這下開始三個動作共下來吼。蘭鵲尾，打開來，頭頂又送出去。手打開來，揇一粒球仔。拈等，又打開來。過接一個，揇一粒球仔。最尾一擺，揇一粒球仔，這手記得毋好忒大哦，好，在身體前面。𠊎等準備換片，揇一粒球仔。落過來，做第二擺。朝後背，聳去頭前，腳攏係恁仔。朝後背，聳去頭前，橫在後背，手拈等。𠊎等試看先兩片共下做好無？換片，嘛共樣揇一粒球仔。最尾一擺。好，這就係𠊎今晡日个動作。做運動之後，𠊎等做十擺好身體放輕鬆个運動哦。來，這下同𠊎做。兩隻手，當面繃，兩隻腳，拿䟘起來。10秒鐘，好，放輕鬆，換片。10秒鐘了，換片。愛記得莫放倒仔哦。好，慢慢仔過來。好，第二个動作同𠊎共樣，一个腳頭前，一个腳後背，好，一隻手伸直直，另外一隻手，好，扳過來。再來，𠊎等換片，換腳，另外一隻手伸直直，揇入來。第三个動作，共樣，兩腳打開來，肩頭，兩隻手落背。再來，共樣，兩片䟘來，對頭前，十擺坐下去，打開來，對頭前，慢慢坐下去。今晡日个動作，大家人學會無？愛記得每日同先生共下來運動哦，你个身體同精神也會越來越好。停動停動，𠊎等下次見。